그리고 미국 편의 특별 평가자로 음식에 아주 특화된 평가자를 그러니까 모셨습니다. 맛있는 거 먹는 얘기 아니야. 셰프 오는 거 아니야? 누구야? 김준현 이런 형이 오나? 셰프님도 괜찮다. 셰프님 괜찮아. 셰프 저맛 레이먼 맛 레이먼 맛 레이먼 한입 먹으러 왔어. 아야 죽겠다. 너무 많이 먹었어요. 나도 과식했어 과식. 환경이 선수가 뛸 환경이 아니다. 나는 옆에서 어우 배불러 이러니까 아 이게 선수가 여기 환경이 여기 뛰질 못해 이런 환경이. 아 미국 홍보된 것 같아 이렇게 보면. 미국 홍보. 걱정이 되네. 우리 먹는 양이 좀 적어서요 저희가. 양이 되게 적어. 형이 그럼 여기서 좀 이미지를 바꿔볼게. 왜냐면 뚱뚱하다 많이 먹는 사람들이 아니에요. 우리도 라면 하나 먹어요, 진짜로. 우리 라면 하나 먹어요. 근데 진짜 오빠가 생각보다 많이 안 먹어. 근데 나는 좀 억울한 부분이 있지. 같이 먹는데 난 이렇게 됐으니까. 오빠 그럼 이게 다 뼈야? 이거는 글쎄 나 이 부정인가 모르겠는데. 좀 재밌다. 나는 진짜로 좀 재밌는데. 난 인간적으로 진짜 많이 안 먹어. 그걸 여기서 좀 얘기를 해줘야 돼요. 근데 우리 잠을 많이 못 자요. 뭐? 잠을 많이 못 잔다고. 자 하루에 평균 수면 시간 법륜 스님이랑 비슷해. 아 진짜? 4시간 이상을 잔 적이 없어. 나 오늘도 2시간 잤어, 2시간. 안 자 시간 잔 것 같아. 안 자요. 아 좋다. 네, 안 자요. 그리고 고구라. 코요? 골지. 근데 이제 코골이도 날카로운 약간 게 칼같이 찌르는 코골이가 있고 우리 집 약간 베이스가 좀 풍부한 사람들이 있어. 근데 베이스가 풍부한 사람이 조금 낫지. 어떻게 그러는데? 하지만 우리는 베이스로 골아준다. 벌써. 시원하게 끔찍하네. 이렇게 골아줘. 저기서 입 벌리면 쫙 나온다고 이제. 그렇지. 근데 그렇지. 입 한 번만 벌려줘요. 최악이야. 나는 웬만하면 입을 잘 안 벌려. 아 오빠. 입 벌리면 어떻게 할 거야? 왜냐면 나는 선수기 때문에 입 보호를 많이 해야 돼. 근데 입을 잘 안 벌리지. 입이 또 건조해지면 안 그러니까 되니까. 건조해진 맛을 평가를 잘 못해. 근데 나는 이제 먹거리 아까 얘기 안 했는데 기본적으로 한식 매니아예요. 저 미국 가서? 미국 가는데 한식을 이 오빠 무슨 소리 하는 거야? 뭘 먹자는 거야? 아니 1번이 한식이고 2번은 2번이 LA식이지. LA식이 뭔데? 기름진 거 좋아하지. 뭐 LA 갈비 좋아하고 그렇지 뭐. LA 갈비도 한식이잖아. 오빠, LA 갈비가 LA식이 아니야. LA 갈비 한식이라고? LA에서 판다고 해서 LA 갈비가 아니야. 그래? 오. 어휴 37년 만에 알았네. 어휴, 충격이다.